చిత్రకారుడు కుంచె నుంచి జాలువేరే అద్భుత చిత్రాలు ఎన్నో చూశాం. సముద్ర తీరంలో ఇసుక తిన్నెల నుంచి రీపుదొద్దుకునే సైకత శిల్పాలు చూసి అబ్బురపడ్డాం. ఇంకా కొందరు కళాత్మక హృదయాలు బియ్యపు గింజలపై, శుద్ధ ముక్కలపై అద్భుతమైన చిత్రాలు చెక్కుతుంటారు. వీరందరికంటే ప్రత్యేకం ఈ చంద్రకాంత్ బీడే. అక్షరాలు అచ్చువేసే టైప్ రైటర్నే కుంచెగా మలుచుకొని ఎన్నో చిత్రాలు గీస్తున్నారు చంద్రకాంత్. ముంబైకి చెందిన చంద్రకాంత్ ఓ బ్యాంకు ఉద్యోగి. కళలపై మక్కువతో ఆయన ఆర్ట్ స్కూల్కి వెళ్ళి ఓ మంచి పెయింటర్ అవ్వాలని అనుకున్నారు. అయితే కుటుంబ పరిస్థితులు అందుకు సహకరించలేదు. దీంతో స్టెనోగ్రఫీ నేర్చుకోవాల్సి వచ్చింది. అలా బ్యాంకు ఉద్యోగం సాధించారు. 1967లో ఒకరోజు చంద్రకాంత్ బాస్ ఆయనను తమ బ్యాంకులో సిబ్బంది ఇంటర్కమ్ ఫోన్ నెంబర్లను టైప్ చేసుకుని తీసుకురమ్మన్నారు. అప్పుడు ఆయన ఆ నెంబర్లను టెలిఫోన్ మాదిరిగా టైప్ చేసి తీసుకెళ్లారు. అప్పుడే తనలోని నైపుణ్యాన్ని గుర్తించారు చంద్రకాంత్. టైప్ రైటర్తోనే చిత్రాలు ఎందుకు గీయకూడదు అనుకుని దాని మీద ప్రాక్టీస్ మొదలు పెట్టారు. అప్పటి నుంచి ఎందరో ప్రముఖుల చిత్రాలను టైప్ రైటర్ ద్వారా గీశారు. ఇప్పటి వరకు 150 చిత్రాలు టైప్ రైటర్తోనే గీశారు. మహాత్మా గాంధీ, జవహర్లాల్ నెహ్రూ, ఇందిరాగాంధీ, చార్లీ చాప్లిన్, అమితాబ్ బచ్చన్, సచిన్ టెండూల్కర్, బ్రయన్ లారా ఇలా ఎందరో గొప్ప గొప్ప వారి చిత్రాలను తయారు చేశాను. వినాయక చవితి సందర్భంగా ఎక్స్ అనే అక్షరంతో గణేష్ విగ్రహాన్ని గీశాను. కేవలం 15 నిమిషాల్లోనే గణేష్ రూపాన్ని గీయడం ఆనందంగా ఉంది. ఇప్పటి వరకు నా చిత్రాలతో 12 ప్రదర్శనలు ఇచ్చాను అని చెప్పుకుంటున్నారు చంద్రకాంత్. గత 30 ఏళ్లుగా ఒకే టైప్ రైటర్ పై ఈ చిత్రాలను గీస్తున్నట్లు చెప్పారు చంద్రకాంత్. బ్యాంకు ఉద్యోగిగా పదవీ విరమణ చేసినప్పుడు ఈ టైప్ రైటర్ను బ్యాంక్ యాజమాన్యం తనకు బహుమతిగా ఇచ్చినట్లు చెప్పారు. ప్రధానమంత్రి నరేంద్ర మోడీ, బ్రిటన్ రాణి ఎలిజబెత్ II, అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ చిత్రాలను గీయాలని ఉందని చంద్రకాంత్ చెప్పారు. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. మరిన్ని ఇలాంటి విషయాల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.